រៀបសួរលោកអ្នកនាងដែលកំពុងស្ដាប់ព័ត៌មានរបស់ VOD ជាទីមេត្រីមេតិការព័ត៌មានសម្រាប់ថ្ងៃសុក្រទី15ខែកញ្ញាឆ្នាំ2017នេះរួមមានលោកហ៊ុនសែនថាលោកកឹមសុខាទេជាអ្នកចោទសារអាមេរិកកាត់ករណីបដូររំលំរដ្ឋាភិបាលក្រសួងមហាផ្ទៃបានរំលាយអង្គការចលនាមេដាធម្មជាតិរួមទាំងព័ត៌មានមួយចំនួនទៀតនឹងជម្រាបជូនលោកអ្នកនាងស្ដាប់ជាបន្តបន្ទាប់បាទលំដាប់តទៅនេះខ្ញុំបាទញឹមសុខនសូមជូនព័ត៌មានពិសាអំឡុងកម្លាំងសមត្ថកិច្ចចុះឈ្មោះចាប់ខ្លួនមេដឹកនាំបកប្រឆាំងលោកកឹមសុខានៅគេហដ្ឋានក្នុងរាជធានីភ្នំពេញកាលពីថ្ងៃទី3នោះទាំងមានអភ័យឯកសិទ្ធិនោះប្រព័ន្ធផ្សព្វផ្សាយស្និទ្ធនឹងរដ្ឋាភិបាលនិងមន្ត្រីជាន់ខ្ពស់បកកណ្ដាលអំណាចមួយចំនួនបានអះអាងថាមេដឹកនាំបកប្រឆាំងនោះបានប្រព្រឹត្តបទល្មើសជាក់ស្ដែងនិងមានទោសបទជាតិឃុបឃិតជាសម្ងាត់ជាមួយនឹងសហរដ្ឋអាមេរិករៀបចំផែនការបដូររំលំរដ្ឋាភិបាលការចោទប្រកាន់នេះធ្វើឲ្យប្រទេសមហាអំណាចសហរដ្ឋអាមេរិកប្រតិកម្មច្រានចោទថាខ្លួនមិនបាននៅពីក្រោយគណៈបកប្រឆាំងដោយការចោទប្រកាន់នោះទីនឹងជំរុញឲ្យដោះលែងលោកកឹមសុខាជាបន្ទាន់ក៏ប៉ុន្តែករណីនេះលោកហ៊ុនសែនបានឆ្លើយថារដ្ឋាភិបាលកម្ពុជាមិនបានចោទប្រកាន់សហរដ្ឋអាមេរិកទីនឹងថាលោកកឹមសុខានៅតែមានទោសដដែលប៉ុន្តែអ្នកវិភាគនយោបាយបអះអាងថាការបង្កើនកម្ដៅការទូតជាមួយជាសង្គមសហរដ្ឋអាមេរិកពួកគេថាកម្ពុជាទៅវិញទីជាអ្នកខាត់បងសូមស្ដាប់សេចក្តីនេះកានាយករដ្ឋមន្ត្រីកម្ពុជាលោកហ៊ុនសែនបានច្រានចោលថាលោកមិនបានចោទប្រកាន់សហរដ្ឋអាមេរិកថាជាអ្នកនៅពីក្រោយបកប្រឆាំងចង់បដូររំលំរបបដឹកនាំរបស់លោកនោះទេដោយថាលោកកឹមសុខាទៅវិញទីជាអ្នកចោទប្រកាន់សហរដ្ឋអាមេរិកបែបនេះស្ថានទូតអាមេរិកកាលពីថ្ងៃទី12ខែកញ្ញាបានច្រានចោលថាសហរដ្ឋអាមេរិកមិនបាននៅពីក្រោយគណៈបក្សសង្គ្រោះជាតិដើម្បីរៀបចំផែនការបដូររំលំរដ្ឋាភិបាលកម្ពុជាដោយតែរដ្ឋាភិបាលបានចោទប្រកាន់នោះទីនិងបានជំរុញឲ្យដោះលែងមេបកប្រឆាំងរូបនេះជាបន្ទាន់ទៀតផងក៏ប៉ុន្តែក្នុងពិធីជួបសំណេះសំណាលជាមួយនឹងគណៈកម្មការក្នុងរាជធានីភ្នំពេញនៅថ្ងៃសុក្រនេះលោកហ៊ុនសែនបានថ្លែងថារដ្ឋាភិបាលរបស់លោកមិនបានចោទប្រកាន់សហរដ្ឋអាមេរិកទេតែលោកថាលោកកឹមសុខានៅតែមានទោសថាក្បត់ជាដដែលដែលលោកថាមិនអាចអត់ឱនឲ្យបានយើងមិនបានចោទប្រកាន់សហរដ្ឋអាមេរិកទេប៉ុន្តែកឹមសុខាទេជាអ្នកចោទប្រកាន់សហរដ្ឋអាមេរិកដែលបានណែនាំអំពីវិធីផ្ដួលរំលំផ្លាស់ប្ដូរតាមរបៀបនៅយូហ្គោស្លាវីនិងសេប៊ីហើយបញ្ជូនសាស្ត្រាចារ្យមកអនុវត្តនៅកម្ពុជាតើមែនឬមិនមែនតើកឹមសុខាចោទអាមេរិកឬអាមេរិកចោទកឹមសុខាក៏ប៉ុន្តែលោកហ៊ុនសែនកាលពីថ្ងៃទី4ខែកញ្ញាក្នុងពិធីសម្ពោធដាក់ឲ្យប្រើប្រាស់វិហារអ៊ីស្លាមនៅខេត្តកំពង់ចាមបានថ្លែងថាប្រទេសដែលចេញសេចក្តីថ្លែងការណ៍ថ្កោលទោសចំពោះការចាប់ខ្លួនលោកកឹមសុខាលោកថាប្រទេសទាំងនោះគ្រាន់តែជាការពីអាយ៉ងរបស់ខ្លួននិងបានរំលឹកពីអាមេរិកថាធ្លាប់ទម្លាក់គ្រាប់បែកនៅកម្ពុជាអំឡុងទសវត្សរ៍70តម្រូវការមុនគេគឺការរក្សាសន្តិភាពនៅខាងត្បូងទោះដោយតម្លៃណាក៏ដោយมันអាចឲ្យបរទេសមកប្រើប្រាស់ជនជាតិខ្មែរដើម្បីសម្លាប់ខ្មែរតទៅទៀតក្រោយចាប់ខ្លួនមេបកប្រឆាំងសហគមន៍អន្តរជាតិមានសហភាពអឺរ៉ុបអង់គ្លេសបារាំងអូស្ត្រាលីអាល្លឺម៉ង់និងសហរដ្ឋអាមេរិកផងនោះបានជំរុញឲ្យដោះលែងមេដឹកនាំបកប្រឆាំងដោយថាចំណាត់ការចាប់ខ្លួននោះបានរំលោភអភ័យឯកសិទ្ធិសិទ្ធិនិងថាជាការគំរាមកំហែងផ្នែកនយោបាយអ្នកវិភាគនយោបាយលោកអែមសវណ្ណរាវិភាគថាសារនយោបាយដែលបង្កើនកម្ដៅជាមួយនឹងសហគមន៍អន្តរជាតិលោកថាมันបានចំណេញដល់កម្ពុជាទីភាគីរដ្ឋាភិបាលកម្ពុជានិងសហគមន៍អន្តរជាតិនឹងអង្គុយតុកជាមួយគ្នាចរចាគ្នាជជែកគ្នាអ្វីដែលយល់មិនដូចគ្នាអញ្ចឹងមធ្យោបាយតែមួយគឺតាមការចរចាហ្នឹងគឺវាប្រសើរជាងអ្វីទាំងអស់ហើយបើសិនបើគ្រាន់តែសំដែងមតិឬក៏ប្រតិកម្មចុះប្រតិក
cam láng vì ẩn miền ấy chân như rồi tiền cho nội bài cam chiến này thật tàn thẳng hai ở vây đàn ốc mạnh lại tế về liên can được dũ rương ra cả này cả làng cả này chẳng cam chiến trên này hạt bóng mình mên sạc phụ bóng tựa chiến tế và Giang na có đau lục hồn sai ăn thả cam bí chí mình chọn rốt rương xa rõ đàm bạch tì tại lục thá xa rõ đàm rách cô mình trời lúc đáy nông cây cạp tây nông rộng bọc cam bí chí đài có bọn tay cả rần này nì nhạc bí phía thá xa rõ đàm rách nâng bạch tì lục xe rây mùi chùm đun tiết đại bàn châu hạt tê lê khá lờ cách bồn bình xoan tì phía tì rộng bà rí bộ kê mình cả tạp bạch cạch chùm rốt nhâm nà cà vi vót bạch chí tập tay nơi cam bí chí nhầm sổ khón vì ổ đi phân bình โลกในเรื่องสถาปัตย์ที่มีตรีเตะตันนังปัญญาในได้ลงยุรันไตรหุ่นเซนในทั้งไงสกนิคลายธารทัพปิบาการบัญชีกรองการดังนวลบอลโลกมันบานบัดสารปรมินเคมบูดีเดลีนุตีดาวิลูกท้าสารปรมินุมันบองปุ่นเติมจิบับหายสมรจบัดกาบซ้ายดอยครูนัยในขนงปฏิจูบจิมวยนังกรรมคนปรึกนี่ลงยุรันไตรหุ่นเซนบานเชรานเจ้ากาเจ้าประกันดีดีได้ท่ากัมพูชีจีเนียบัด สารปรมีนเคมบูดีเดลีสายจีพีซองเลนึงจีกรรมสัตว์บอชุนจีดำเร็จในเวทิกาจูบจีมวยนึงสกรรมจุนกาปีปาริธานปิดทำไมทำไมนี้ลงดันใจหุ่นสายทลอบหาสารปรมีนเคมบูดีเดลีท่าจีเมจาวหาโลกท่าบากระสายมวยนี้มันปรมบังปุ่นตามกาตีมตีรบรถทับิบาประมาณจีเชียงประมุยเลียนดลานุ เตโลกทาคือตรบัตกระสายเคมโบเดลีสมรจบัตสถาบันระบบล้วนกาปิดไงตีบุญแข่งกันเนี้ยตามกากำหนดระบบรัฐบาลมาจากกระสายนี้บานจีจุนเชียดอเมริกบันทลายทากาสมรจบัตระบบรัฐบาลมันแม่นจีเรื่องปุ่นดาหนุกตีคือท่าจีเรื่องนโยบายดอยสากระสายนี้ตายแต่ตัวเซปิกาควาจันล็อกระบบรัฐบาล โดยในเรื่องสถาปัตย์ที่มีตรีปรมิตรได้หลายมือเทียดดังทางรัฐบาลในไงดีวันสำหรับลุกชั่วองค์การปฏิทานมุ้ยเจนปีบัญชีระบบกระทรวงมหาดไทยดาวิทากาลุกนี้เฟื่องล้างตามการสนับสมรบปฏิทินองค์การก่อปัญไตส่งกลุ่มสิวลยุทธะการในลุกองค์การนี้มีนเจตนาบ่มบ้าสมารถได้เนี่ยได้สลายปฏิทานรีกรรมไทยได้ลุกขุดสกุล รัฐบาลบันลุกองค์การปาร์ตานมุ่ยเจนปีมินจีระบบกระทรวงมหาดไทยได้จำนัดการนี้ฝืนเลิกบรรทุกปีองค์การมุ่ยนู้โรคเคืองท้ารัฐบาลกัมพูชาบันถวยบัตรบองจำนวนรถสับเลียนดอลลาร์บันแทมตีนปีก้าลุกสายตกกราวปฏิการปีเปิลทำไมนี้ ขนมสกเดย์ประกาศจดทนายตีดับพรำแขกัญญาชนำปีปอนดับพรำปีกระทรวงมหาดไทยบานสำไรลุกชั่วองค์การเมียดาทวมเจียดจนปีมันจีระบบกระทรวงมหาดไทยปนเต้กระทรวงมันบานมันเจียปีมูลเฮจบาลล้วในการลุกนุเตเนี่ยนอมเปียกระทรวงมหาดไทยลุกเขียวสเพียปรามวิวดีบันแทมเลือกสกเดย์ประกาศนุท้ากะอะไรลุกชั่วองค์การเมียดาทวมเจียดนี้คือเฟื่องตามการสนับสมระบบประเทศองค์การ เมียดาทำเช่นกับสมบัติรวมเกี่ยวกับทีมมวยที่อันเนียนลอยเต้เลยอย่างใจชมวยก็เลยเอาเองก็เลยจีบมาเพื่อโกงกับใครหนึ่งก็ขมายมันยัยลุยยัยลุยทีมมวยนั่นไงอีปีคือแม่เคยช่วยแต่ปลาที่ใบสมน้าอาวเทียนเวียนแม่คนใจวัดเบอร์ตามลิขสิทธิ์สนับสมรมเลยองค์การเมียดาทวมเชียดจดทนายตีมาเผยใบแค่ใส่ห้าชนำปีปอนด์นับปรำปีเดลวิวดีเติบโตบ้านนวดไงนี้ประเทศองค์การเมียดาทวมเชียดเปลือยอ่องปรุงทวมเชียดบานสมอยกระทรวงมหาดไทย รวมเลยองค์การดิจอลตามการสมรจระบบองค์สันในบ้านระบบคลุ้นปนแต่เปลือยอ่องมันบานมันเจียลำอันอัมปีมูลเฮจบาลล้วในกาบดองค์การในเตวิวดีมันไอสมการทาริบายบันแทมปีเปลือยอ่องปรุงทัวมาเจียบานเตจุ่มวิ่งปัญหานี้คณะสมาชิกมวยจำนวนระบบองค์การนี้สมมันเพื่อทาริบายจุ่มผู้เรื่องนี้ เนี่ยสำหรับสมรู้องค์การลีกระโดดประจำแคปกอกกล้องลู่เอิงกงจิ้นมันเฮียนสนทานท่ายางนาเต้จุ่มปวกกาบัดองค์การเมียดาทวมเชียนนี้ปนใต้ลู่สำแดงการสอดสไลด์โดยท้ากันลองโม่สกรรมเชื่อนระบบองค์การนี้บานทัวสกรรมเพียบจีจรันดับไม่จุยกาเปียปาร์ทันหนึ่งทุนเทียนทวมเชียดขนมปฏิกรรมบูเจียสกรรมเพียบวัตสมาชิกก่อนนั่งวิสกรรมเพียบละอจูมันคงสังคมจูมจุดไหนของการจ่าเพียบส่วนคงคำเชียบไปจะเติมหมัดไปจับตามบันดังระบบกรมอุ่นไอยืนยันการสอดสไลด์พอดเป็นปวก
ปีองการนั่งมันเอาเพื่อการพิจารณาตัวเองรับทำมาตัวใจสินเนตเอียบอลลังวิ่งดำไปเลือกตัดจุดยุบชวนประจำชนการพิจารณาทิ้งทองคิดนั่งเอาตอนวานโชว์รูมในขนมกาแฟคนทิ้งทองคิดโบราณตาการพิจารณาคนทิ้งทองคิดองการเมียดาทวมเชียดบังเกิดเรื่องการวิชนะปีปอนด์ปีโดยบัญชีท่าดำไปเพื่อเจรณาปีมูลฐานบัญชบการบ่มพลายปาร์ตานหนึ่งทุนเทียนทวมเชียดระบบกัมพูชี องการนี้กันลองโมบานทูสกรรมเพียบอย่างลิทลูขนองก้าประช่างการสร้างซ่องตมนุบเวียกิสนีอารังหนึ่งการนวมใส่สมดจึงจะลุกกราบปฏิโดยท่าทูเลิ้งมันกรุบฉบับปะป่วนปาร์ตานหนึ่งบัดบ้องทวิกาเชียดเจดมบรรทุกปีองการนุสกรรมขนองการทูสกรรมเพียบประช่างกำรุงสร้างซ่องตมนุบเวียกิสนีหนึ่งการนวมใส่จึงสกรรมชวนมวยจำนวนระบบองการนี้เตาบารถทวิบาลบันดังจึงปีกัมพูชีหนึ่งคลาติสเตาวัญญาทูจับคุมคลุ้นเจียบรรทออบรรทม สถาปนิกองการเมียดาทวมเชียนมือรุ่มเจียจุนเจียเอสปานลูอเล็กซองโตรเตาบ้านรถทวิบาลบันดังจันบีกัมพูชีกาลปิดท้ายตีมาเผยใบแขกกลมเพื่อชนำปีปอนอปรามเฮยดัชมุกขนองบัญชีเขามันอ้อยโจลโมปฏิกัมพูชีวิ่งเตะเฮยทำไมนี่องการเมียดาทวมเชียรวบคืนท้ารถทวิบาลกัมพูชีบานถวยบัดบ้องจำนวนรับสับเลี้ยนดอลลาร์บันแทมเตียนปีก้าบวงใส่ลุ่ยต่อการปฏิไต้หวันขณะลุยบัดปีการนอมจังไซต์เตอร์ปฏิสังหบุรีมันตวนบานสงบสงัดนอเลย กรอยเจนยาระบายการนี้ผลมาไงสกรรมชนประธานปีเนื้อระบบองการเมียดาทวมเชียนเต่าบ้านสลาดน้ำบ่งแขกกอกกงบังควบอ้อยคมคลุ้นขนองปนเทียกี้บรรดาซ้อนโดยจอดประกันจำนวนปีกะระไนปีบอดหนุ่ยยงอ้อยประพฤติบารกระจีอันหนึ่งถวยปะป้อดอสซึดคางรูเพียบในบุกวลขณะสกรรมชนเตียงปีเนื้อนุโจตทอรูเพียบเนียเนียโดยขมิ้นการนั้นเนื้อกรมหุ่นมุ้ยขนองแขกกอกกงเดลกิท่าเจียระบ้าลูลี่จงพัน การในจับครูสกรรมชนประธานเตียงปีเนี่ยนี้มนตรีองการสังคมซีเวิลด์เยลท้าเจียก้าบ่มบะสมาร์ดายตัวด้านเนี่ยสลายปาร์ตานหนึ่งเจียก้ารุมลูกสันมนุขยมคุสกุลวิโอดีพนมเปิงทีมตรีในทั้งไอศกนิสลาวโทบานสมรัยปาริไซด์บันดังสมในกลายคมระบบแนววิพีนโยบายมือรูปคือลูกกลมศกดาวตลาการสำอางท้าการสมรัยระบบสลาดมบงฤทธิ์ที่พนมเปิงเฟื่องลาง รำตรึกตามในเตมิติฉบับกรมไตลุกกำศกรอยปีตุลาการบานสมรัยแบบนี้โลกบานอาอังแทตุลาการจวนขปูมวยนี่มันบานพอดอลยุติธรรมโลกตีหายบานอาอังติท้าตุลาการจีโอปโกนโยบายระบบรอดทาบิบาลรีการบันเทมดังกันอย่างคันและกันนะ แนววิเพียรนโยบายโลกกำศกนายกำปองจอปนตเนียเกียในทั้งไอศกนี้บ้านบรรทออริกลประปอนตลาการแท้มันอาจประดอยจิตทอจูนโลกบานเตขณะสลาวเตอร์บานจานเจ้าบันดังสมในกลายคมระบบโลกการปิดคายกลมแพะชนะพิปอนดับรำปีสลาดดับวงริทนิพนมปิ้งบ้านบังควบอัยคมคลุ้นโลกกำศกบรรดาซ่อนในปนตเนียเกียไปซอดาวจอดประกันปีบอดหนุ่งยงนังบัดบอร์ฮาเกจิสาเทระแนะแปะป้อนนังการวิเพียรึงสำลับโลกไก่ไรได้มันสกจัดจำพวกการสำรัดระบบสลาดดับวงไม่ทวีการ ปีกได้เอาโลกกลมซ้องบานตั้งจำตัวหมอกสลาวเตอร์ในทั้งไอศกในสลาวเตอร์บานบางสาวนาคาเลอบันดังสมในกลายคมระบบไม่ทวีการปีกได้เอาโลกกลมศกกลายปีสาวนาคาเชียงวิมาวกรมประชาจำนวนจำเรียในสลาวเตอร์โลกปะจันสมบูบานตัวเจ้าบันดังสมในกลายคมนู้ดาวสำแองแท้โลกกลมศกปัจจิมินโตโดยการจัดประกันระบบตลาดการจวนเตียม มันเป็นชมามกนอมคลุ้นเตอร์ปุนตเนียกีวันโลกกำศกเลือกล้างอย่างใครแท้ตลาดแก้มันอาจประดอยจิตทอจูนโลกมันเตดาวแท้ประปอนตลาดแก้ปัจจุบันคือชีอุปกรณ์ระบบเนี่ยนโยบายให้บ้านเนี่ยแน่เห็นในใจดีก้นดาวรัฐาภิบาลโน้คือเตรียมจบกก จำพวกไม่ทวีการเปียกได้อโลกกลมศกคือโลกจุงจุงนี้บ้านเลือกล่างในขนมเปสาวนาการได้แท้จิตทอสำหรับกองใดระบบโลกเหมียนลูตราเนสธนาการโยบายปลายปลุลปัตย์ไม่ทวีการเปียกได้อโลกยูโรมันไตรคือโลกีตั้งบ้านชั้นเจ้าการจัดประกันนี้ดาวแท้การในนี้มันชอบแปะป้อนหนึ่งเรื่องโยบายเตวิโอได้มันไอสมการชลายโตปีประเทศกรมประชาจำนวนจุ่มเรียโลกปะจันสมบูรณ์จมวิ่งกาแอ้งระบบโลกกลมศกบ้านลอยเต ปัจจัยเนี่ยนอมพิสลาวเตอร์โลกตุยทารันมิ่นประสาทแห่การสำไรระบาดตุลาการคือเทวร่างตามในแต่วิธีจับนั่งมันทัดในกรมอติโปเนี่ยนโยบายหนุ่มเตปัจจัยจุ่มพวกกันในนี้คางจนจบจอดโดยกฎจิจุนจบจอดก็มินสต์นิยัยไอคางตุลาการคางสลาวเตอร์ได้จากกรมโลกปะจันสมบูรณ์กรมประชาจุ่มเรียกกฎจุ่มเรียกนี้กฎไปจะเลือกตามเผยฉบับก็ตือพอกตั้งในการจับประกันในการดับมันตุกระบบตุลาการริจนิฟุ่มเฟิงกันลองใต้กรม
การสังคมซีเวิลปวดร้อนหนึ่งสหกรมอันตรายเจียนบานริกกลนแท้ประปอนตลาดการกัมพูชามันเมียนเพียบไอกระเรียดหนึ่งสัตว์ในกรงอัตโตเนี่ยมีอำนาจกลายเป็นเมียนการริกกลนกระทรวงจิตวิทยากาปิดขายกะกระดาษชนะปีปอนด์ปรัมปีบานจำร่อยอ้อยมันไตรตลาดการสหกาเขียเฟอร์แก่ประกอบโดยไอกระเรียดเพียบดาวิท้าดำใบปังเรื่องประปอนจิตวิทยาในกัมพูชาจำวันการปฏิเสธดอกบอสลาวเตอร์เมทวีกาปีกได้ไอลูกกัมซอกคือลูกจงจุงงี้จัดโต๊ะการสำหรับดอกบอสลาวเตอร์ทำเหมือนบ้าน
ជាតិនិងសហគមន៍អន្តរជាតិនឹងអង្គុយទុកជាមួយគ្នាចរចាពីបាទថាបានរៀបចំឲ្យមានប្រព័ន្ធមួយដើម្បីសម្លាប់មនុស្សនិងវិញមករកឃាតករមិនឃើញខ្ញុំខណ្ឌលក្ខណៈវិយោឌីភ្នំពេញ បាទលោកនាងស្នាជាទីមេត្រីសហភាពអឺរ៉ុបដែលមានប្រទេសចំនួន23ជាសមាជិកបានជំរុញរដ្ឋាភិបាលកម្ពុជាធ្វើការពិភាក្សាដោះស្រាយស្ថានភាពនយោបាយដែលកំពុងតែកើតមានឡើងដោយការចរចាហើយក៏បានលើកឡើងពីការប៉ះពាល់អាចកើតមានឡើងបើសិនជាមានការព្យួរកិច្ចសហការនោះ សហភាពអឺរ៉ុបបានបើកការប្រជុំមួយនៅទីក្រុងមួយនៃប្រទេសបារាំងកាលពីថ្ងៃម្សិលមិញបានធ្វើសេចក្តីសម្រេចមួយស្តីពីស្ថានភាពនយោបាយនៅកម្ពុជានៅក្នុងសេចក្តីសម្រេចនោះបានជំរុញឲ្យរដ្ឋាភិបាលកម្ពុជាពិចារណាជាមួយនឹងអ្នកពាក់ព័ន្ធនៅក្នុងការដោះស្រាយបញ្ហាកំពុងតែកើតមានដូចជាការចាប់ខ្លួនមេដឹកនាំបកប្រឆាំងលោកកឹមសុខាការបិទកាសែតទីឃីមបូឌីដេលីការបិទវិទ្យុការឃុំខ្លួន បុគ្គលសំខាន់ៗក្នុងបកប្រឆាំងនឹងការឃុំខ្លួនសកម្មជនធ្វើការនៅក្នុងអង្គការសង្គមស៊ីវិលជាដើមសហភាពអឺរ៉ុបបានលើកឡើងទៀតថាស្ថានភាពគ្រោះថ្នាក់នៃនយោបាយកើតឡើងធ្វើឲ្យលំហូរប្រជាធិបតេយ្យកាន់តែតូចចង្អៀតរដ្ឋបិទប្រព័ន្ធផ្សព្វផ្សាយរាជកម្រិតសិទ្ធិអង្គការសង្គមស៊ីវិលនឹងធ្វើឲ្យប៉ះពាល់ដល់ដំណើរការបោះឆ្នោតនៅឆ្នាំក្រោយសេចក្តីសម្រេចរបស់សហភាពអឺរ៉ុបក៏បានលើកឡើងពីផលប៉ះពា
ปัจจุบันนี้ขยมบัดยมสุขอนโสมจูนปวดเมียนปุษดาบาลำดับต่อตอนนี้ขยมบัดยมสุขอนโสมจูนปวดเมียนปุษดาสภาพบรรยากาศดอลลุยจำนวนดอกเรียนรู้ดอกการถือกำไรทุนในการบอชนาวดำไปถึงเมียนพิบประสาทเล่าในขนมนาคาบอชนาวนั่งนาคาบอชนาวรบปัจจุบันก็จะตีพิษาดทุ่มระบบการบิชีสำหรับการนอมเจนสำหรับเปี้ยนหนึ่งสบายจึงพองได้ เรื่องนี้สำหรับจิตติมิตรได้ปอร์มิเอนมุติได้ดังทานในขนมสันสันมุ้ยในทุกไงส่งนี้มันตรีกระทรวงปอร์มิเอนปรมิเอนวิทยาศิริได้ประเด็นบัตรการเชียงมาเผยชั่นน้ำในการประชิญนุอาจนั่งเลงมีนวัดมิ้นบัตรสันจิบันโตบ่มเปลี่ยนฉบับในการประชีการปรมิเอนนี้ฟื้นแรงบรรทบปีกษัตริย์เคมบูดีเดลีบานบังคอมเจ็ดอาดำเนินการกระจายระบบคลุ้นพองได้การปีดามไข่กันยานนี้ขณะได้รับทับิบา เจ้าเรื่องกิจวิมันบางปนเรียกการบรรเทาโดยหลุดไปจำลองมนตรีรัฐบาลประมีนทาวิชูอาซิสไรได้ปฏิบัติการเช็ดมาเผยชนามนุหนึ่งเลยมีวัตถุมีบรรทออทิศในการปุจิประสันบาสถานีวิชูมวยนี้บรรทออประพฤติอำเภอบ่มเปลี่ยนฉบับ
ในขนมสนสัตว์ซาโปรมีนในทั้งไงศกตีดับพรามเซฮานีแนะนำปีกระทรวงโปรมีนลูกออกกำเซงคลายทากาบัดการยาไลในตีกรงพลุงปิงคือจิการสำหรับเจ็ดระบบวิชูอาซิสไรครูนไอบรรทออปีวิชูมุยนี่ขอคานมันบานจบบัญชีเนื่องจากชั่วบาดการยาไลจีมุยกระทรวงโปรมีน ชายตอบนั่งสำนวนในซาโปรมีนโลกออกกำเซงมีประสาทห้าการบ่มใบบุกเลือกออยทเวอร์การตาพเทนุโลกเจ้าท้าวิชูอาซิสไรก้มปงดาวเลือกเพลิงงึดคอปีสถาบันโปรมีนเซนเตียนโลกประมีนท้าบัสเซนเชวิชูมุยนี่บรรโตสกรรมแบบฮิปคอชบัมคืออัญญาโทนั่งกระทรวงเปียปนนั่งจัดวิธีนาคาดาวิมันอายวิชูอาซิสไรมีนวัตมีนขนมปฏิกรรมผู้เชี่ย ก็หนึ่งเรียบจอมกรมการเงินมุ่ยจิตหนึ่งครั้งตีหงุดนิสเชียปอดเมียนจะมาเลยดูเชื่อยังเมื่อปีบ่มนองระบกวัดท่าเจ้าบ่ยืนเฟื่องปอดเมียนแต่ออกนี้ยืนในตีปลื้ดถึงออกนี้ยืนในเย่จมูกนี้ยืนไปบ้านนั่งในเย่สลับนี้พ้องเจ้าตัวมอมกวัดต่อมใบคล้วนตัวเฟื่องการในตีหงุดยืนเปียท่าตีหงุดอย่างไม่เจ๊ก็หนึ่งน้องเพื่อตัวเฟื่องการระเบียบจารกันเชื่อมในเย่ปราทาบาอาซีสไรบรรจบวัดต่อมเมียนระบกวัดตามโดยสิ่งใดทางการระบกวัดชื่อเรื่
ไอมีการสำรวจสำรวจคณีดังใบเอาวิชุมุยนี่บรรทออปฏิบัติการบอกคลุน ประเทศเคลมเนกาซายกัมพูชีโลกแปนบนนาเอาเยบอลท่าบาสันจิเมียนกับฮอชกงเพลชบัมอาซีสไรกูแต่โจดอสไรหนึ่งสไปโรกาตุทูสกอร์ปีกระสุนปอร์มีนดังใบอาจบาการยาไลหนึ่งบรรทออปฏิบัติการบอกคลุนหลังวิ่งโลกบรรทออท่ากาบัตการยาไลกาปิเปทไม่ทำไมนี่หนึ่งเทอร์ไอปาปอร์ดอารามปจีปอร์ดแดนยมโจชัดสตาร์ปอร์มีนระบอบวิชุนี่ ยังกระทาธรรมดาเตะไปเจอปวดร้อนแต่ที่พิเศษเนี่ยได้กดสตับจุ่มอะไรใส่ไรไอ้ปีนาได้กดหลอกสตับแล้วปีเลยกดบัตรจุ่มนั่งเต้กดบัตรกดพบก่อนเมียนบอกกดแต่อันนี้ที่มันช่วยไปก็รอผมพอดเท้ายืนทุกการนึกน้องติดมือยืนเต้าแต่บุ๋มปิงไปบอดสามเด็กขันจะบัตรบอกกติน้องไอ้เหล่านี้เหรอมีกระทรวงปอดตำรวจที่สนามกีฬา บอกรัฐบาลจงอาซีสไรจะเริ่มรีบรอที่สำหรับรู้จะมีกระทรวงการเมืองนำไปคือไม่เอาก่อนมีการอย่าไล่หรือไม่ก่อนจังปากการอย่าไล่ทำท้ายเอามีเนี่ยกระแสรบกวนไอ้ทุกการเด็กน้องปฏิมีมุ้ยขนมมิ้นที่เนี่ยตาปอดมิ้นสอบจับแต่ก็คือตัวเราสู่ปอดมิ้นลงมา ในขนมสไลด์ทลายกาการไปทางไหนที่ตะปีกันเนี่ยวิชูอาซิสไลด์เอาดังท่าคลุนบานบังคอมเชิดปะดำนาการการยาไล่กลายดำนาการเชิดมาเผยชั่นน้ำกะระในนี้วิชูอาซิสไลด์เจ้าท่ารัฐบาลกำปองทุกตุกบุ๋มนิ่งเลือบบรรนายซาปอร์มินไอกรีหนึ่งกูปะเดปะในบนกาบอชโนชนำปีปอนดาประบายขมก ปนตายในทั้งไงทรงนี้เนี่ยนอมเปียกระสุนปอร์มิเอนโลกออกกำเซงบานจานเจ้าการเจ้าประกันดาวิทามีนเจตนาตุจริตหนึ่งบ่มพรซาเทระนาเมเตการปิดทั้งไงที่บุญคายกัญญากลองตันนี้การไซเดอร์แคมโบเดเดลี่ก่อบานเบิร์ดการยลายระบอกรุนพองได้คณะอาเกนยุกทานปนดากัมพูชีเตรียมเตียบ่มนอปนได้จุ่มเพะเชียงประมุ่ยเลียนดอลลาร์สหรัฐอเมริกขยงไปจำร้องวิโอดีพนมเปิง บาลอนิสัจจิติมิตรัยปรมีนชีนเป็นอิจฉาตายปนัยบรรทออปีปรมีนอันตรายชีนลุนเลี้ยงนังมันสนับบัตรปีมวยในเยี่ยมปีถัดตาปตบริษัทกูทูบบนโดยมาเลคละดังใบตัวตัวบานกุศลวิโอดีปอดมีนไอเกรียนปอดมีนอันตรายชีนเป็นอิจฉาบริบชูนโดยลูกเปอร์มิตา ปฏิกาปรมีนอันตรายจิตปนามเจงปีเหตุการณ์กรณีการเจิงบานบันมิซิลรุมลงโปรตีจุปนเจตไม่เตียนกรณีการเจิงในประเทศสกนิบานบันมิซิลรุมลงโปรตีจุปนในตรองจมน้อยพิคังจือคือก็ฮอกไกโดไฮฮอตเตอร์ทะเลในขนมมหาสมุทรแปซิฟิกได้สกามาเพียบนิบานเฟอร์เมียนกาคังสัมบากันแต่คลังปีเมดกน้อมจุปนประเทศคณะรัฐมนตรีรบจุปนลูกยูฮิฮิเดซูกา บานทลายแถมิซิลได้บานรวมลงโปรตีจุปนุบานทะเลตึกนงสมบทเพียกขังกัดประชิจุนรบจุปนรูเนลก็หกไฮดูบานดังปีเหตุการณ์ในการบันมิซิลรบกุเรคันจึงนี่ตามระยะประปอนบังฮายตามตูรสัตว์ไหนหนึ่งเมื่อลำนังซับไซปีตูรตัวนี่ประตามตีเพเนียซาปอร์เมียนถอยเตอร์ตัวอย่างหนาประชิจุนรบจุปนเนลตายและซาเพียบสิมสงัด
ហាក់មិនសូវចាប់អារម្មណ៍ទៅនឹងការបាញ់មីស៊ីលរំលងកន្លែងដែលពួកគេរស់នៅនោះទេគឺនៅតែបំពេញការងារពួកគេធម្មតាប្រភពពីយោធាកូរ៉េខាងត្បូងបានឲ្យដឹងថាមីស៊ីលដែលកូរ៉េខាងជើងបាញ់នៅថ្ងៃនេះគឺហោះក្នុងកម្ពស់770គីឡូម៉ែត្រប្រើរយៈពេល19នាទីហើយហោះបានចម្ងាយ3700គីឡូម៉ែត្រសហរដ្ឋអាមេរិកបានបញ្ជាក់ថាពួកគេកំពុងតែធ្វើសកម្មភាពការពារសម្ព័ន្ធមិត្តជប៉ុនមិនឲ្យមានគ្រោះថ្នាក់កើតឡើងនោះឡើយអាមេរិកក៏បានជំរុញឲ្យប្រទេសចិននិងរុស្ស៊ីត្រូវតែធ្វើការដោយផ្ទាល់ដើម្បីទប់ស្កាត់សកម្មភាពរបស់កូរ៉េខាងជើងដោយចោទថាចិនកំពុងតែលក់ប្រេងឲ្យកូរ៉េខាងជើងហើយប្រទេសរុស្ស៊ីគឺជាទីផ្សារការងារដ៏ធំរបស់ប្រជាជនកូរ៉េខាងជើងចំណែកព័ត៌មានជំវិញវិបត្តិនៃជនជាតិភាគតិចរ៉ូហីងយ៉ាក្រុមអ្នកការពារសិទ្ធិមនុស្សបានបង្ហាញផុសតាំងបន្ថែមទៀតជំវិញការចោទថាប្រទេសមីយ៉ាន់ម៉ារៀបចំយុទ្ធនាការក្នុងការដុតភូមិរបស់ជនជាតិភាគតិចរ៉ូហីងយ៉ានៅក្នុងរដ្ឋរ៉ាខីនក្នុងគោលបំណងបំបត្តិពូជសាសន៍របស់ជនជាតិភាគតិចមួយនេះអង្គការលើកលែងទោសអន្តរជាតិបានបង្ហាញផុសតាំងជារូបភាពថតពីលំហអាកាសដែលបង្ហាញថាក្រុមយោធាកំពុងតែធ្វើសកម្មភាពបាញ់បណ្ដេញប្រជាពលរដ្ឋចេញពីភូមិហើយដុតលំនៅឋានរបស់ជនជាតិភាគតិចទាំងនេះដើម្បីបណ្ដេញពួកគេឲ្យចេញពីប្រទេសនេះតាមសារព័ត៌មាន BBC ទោះយ៉ាងណាក្រុមយោធាបានបញ្ជាក់ជំហរម្ដងហើយម្ដងទៀតថាពួកគេធ្វើសកម្មភាពវាយប្រហារទៅលើក្រុមប្រដាប់អាវុធដែលកំពុងធ្វើសកម្មភាពប៉ះបោគឺមិនបានវាយប្រហារទៅលើក្រុមជនស៊ីវិលនោះទេរបាយការណ៍របស់អង្គការសហប្រជាជាតិបានបង្ហាញថាចំនួនជនជាតិភាគតិចរ៉ូហីងយ៉ារត់គេចចេញពីប្រទេសមីយ៉ាន់ម៉ាក្នុងរដ្ឋរ៉ាខីនទៅកាន់ប្រទេសបង់ក្លាដេសគឺកើនឡើងដល់ប្រមាណ 389,000 នាក់ដោយសារតែរងទុកបុកម្នេញពីពួកក្រុមយោធាមីយ៉ាន់ម៉ាក្រុមជនជាតិភាគតិចរ៉ូហីងយ៉ាត្រូវបានរដ្ឋាភិបាលនៃប្រទេសមីយ៉ាន់ម៉ាមិនចាត់ទុកថាជាប្រជាពលរដ្ឋរបស់ពួកគេនោះទេគឺគ្រាន់តែចាត់ទុកថាគឺជាជនជាតិភាគតិចដែលឆ្លងកាត់ព្រំដែនពីប្រទេសបង់ក្លាដេសចូលរស់នៅប្រទេសមីយ៉ាន់ម៉ាតែប៉ុណ្ណោះចំណែកព័ត៌មានអន្តរជាតិចុងក្រោយពាក់ព័ន្ធទៅនឹងយុទ្ធនាការបង្ក្រាបគ្រឿងញៀននៅក្នុងប្រទេសសិង្ហបុរីអាជ្ញាធរនៃប្រទេសសិង្ហបុរីបានបើកយុទ្ធនាការបង្ក្រាបគ្រឿងញៀនក្នុងរយៈពេល4ថ្ងៃហើយត្រូវបានបិទបញ្ចប់នៅថ្ងៃសុក្រនេះដោយឃាត់បានជនសង្ស័យចំនួន81នាក់តាមការចុះផ្សាយរបស់សារព័ត៌មាន Channel New Asia របស់សង្ហបុរីបានឲ្យដឹងថាយុទ្ធនាការបង្ក្រាបគ្រឿងញៀនគឺធ្វើឡើងទូទាំងប្រទេសហើយមានការសហការពីអាជ្ញាធរពាក់ព័ន្ធនៅក្នុងយុទ្ធនាការនេះបានរកឃើញគ្រឿងញៀនប្រមាណ5ប្រភេទចំណែកអ្នកដែលត្រូវបានឃាត់ខ្លួនទាំងនោះក្នុងចំណោម81នាក់គឺមាន2នាក់ជាជនជាតិសង្ហបុរីរួមមានបុរសម្នាក់អាយុ47ឆ្នាំនិងស្ត្រីម្នាក់អាយុ49ឆ្នាំទោះយ៉ាងណាក្នុងយុទ្ធនាការនេះគ្រឿងញៀនដែលរឹបអូសបានគឺមានចំនួនតិចតួចតែប៉ុណ្ណោះហើយយុទ្ធនាការនៃការបង្ក្រាបគ្រឿងញៀននេះនៅតែបន្តទៅកាន់តំបន់ដែលមានការសង្ស័យផ្សេងផ្សេងទៀតបទសំភារលោកនេះស្ដាប់ជាទីមិត្តរីនៅថ្ងៃបុណ្យជាតិធំៗប្រជាពលរដ្ឋខ្មែរនៅទូទាំងប្រទេសបាននាំគ្នាធ្វើបាយសម្លនិងយកវត្ថុផ្សេងៗដើម្បីទៅប្រគេនព្រះសង្ឃនៅវត្តជាពិសេសនៅក្នុងពិធីបុណ្យកាន់បិណ្ឌនេះអ្នកធ្វើបុណ្យតែងតែឧទ្ទិសកុសលជូនទៅសាច់ញាតិដែលបានពលីជីវិតទៅកាន់បរលោកហើយនោះនិងប្រាថ្នាឲ្យខ្លួនទទួលបានសេចក្តីសុខនឹងរីចម្រើនទាំងពីបច្ចុប្បន្នទាំងថ្ងៃអនាគតតើពុទ្ធបរិស័ទត្រូវធ្វើបុណ្យដោយម្តេចខ្លះដើម្បីទទួលបានអានិសង្សនេះត្រឡប់មកវិញសូមស្ដាប់បទសម្ភាសន៍រវាងលោកណាតសុភីបអ្នកយកព័ត៌មានរបស់វិទ្យុ VOD ជាមួយនឹងសាស្ត្រាចារ្យនៃពុទ្ធកសកលវិទ្យាល័យព្រះសានុរាជព្រះដាជគុណវង្សសុភ័ក្រដូចតទៅតើអ្នកដែលធ្វើបុណ្យនៅក្នុងវិស័យពុទ្ធសាសនាហ្នឹងត្រូវមានលក្ខណៈបែបណាខ្លះបាទនៅក្នុងពុទ្ធសាសនាអ្នកដែលធ្វើបុណ្យហ្នឹងគឺត្រូវធ្វើប្រកបដោយទឹកចិត្តសទ្ធាជ្រះថ្លាព្រះសម្មាសម្ពុទ្ធព្រះអង្គមិនបានប្រខិតប្រខំពុទ្ធបរិស័ទឲ្យធ្វើទានដោយមិនមានសទ្ធានោះទេ
บันไดทาอ้อยสนับทัวระบอบปองอ้อยบานยลจีมุนสันสำยังเทือเตียนสำยังบริจาเตียนหรือก็เทือบ่นจีคางกรอยบันไดทาเทือเตียนประกอบโดยปัญญาเทือเตียนประกอบโดยกายยลดังยังมันแมนเจแต่เทือตามต่อต่อคเนปีมาจำนวนเติมมาจำนวนโดยควักกายโยดังนุเตจำนวนปปัจจุบันนี้เนี่ยได้หมกทั่วบอลนั่งบันตรำตรายกับแบบนาได้บ้างตามการสังเกตเมื่อเติมพุทธบริษัทยังได้หมกทั่วบอลสมัยปัจจุบันนี้บีเมียนแต่ตามประเภทแต่ตามกำรัดในกายโยดังพุทธบริษัทคลาสกอดทั่วบอลโดยตักจัดบริษัทโดยตักจัดเสถียรจิตลาปิดประกาศแมนเมียนมาจำนวนเตี้ยกวาดเฟอร์บอลนั้งมันตอนตรำตรายแต่ตามแปรพุทธอาวาสในลายเตโดยถาเฟอร์ตามเฮียจังเคยเกิดเฟอร์ก็เฟอร์จังเต้ได้มันยุลอมปีอัฐนัยระบบบอลนั้งไอบานปิดประกาศเจ้าสไดโดยเจี๋ยขนมปิธีบอลจุ่มบันหรือก็ปิธีบอลโจลชนะไม่จังเต้กวาดกระทาขนมมาชนะกวาดเติงเจอมาวอดมาดองขนมระดับบอลสำคัญสำคัญจังกวาดเจ้าแต่มาตามตามเฮียจังเต้ดาวิมันบานยุลัมปีอัฐในระบบบ่อนนั่งไอ้บานเปิดประกาศนะเพื่อเอาแต่รวยแต่ปีใดเพื่อเอาแต่รวยคลวนจังเต้รวยแต่ปีบ่อนนั่งเต้กวาดเต้ประพฤติอำเภอตุจิรัตเซิงเซิงปราอำเภอหังซากับสำลับลวดเฉาะพลอนเกงปวังบ่าจ้าจ้ามาจำนวนเต้ก็ตลบเต้วิ่งเจโกนเจจ่าเลยจังนะจังเลยท่าการฝึกบอลระบบกวาดนั้นวิอัตวันตรำตรายแต่ตามคนลงแปรปุถะอวาดเหนือลายกวาดฝึกนั้นคือฝึกจิละกันนะใบปปีนี่โดยท่ากวาดทรวบเคยอย่างปกมาได้จะโดนจิตตากวาดไข่จุ่มบันไข่โจลชั้นโยจังหันมาวัดจังกวาดดอลระดับบอลจุ่มบันระดับโจลชั้นนั้นกวาดก็โยจังหันมาวัดมาประเกณฑ์ประซองโดยขณีปัญแต่กวาดอัดบานศักษาอ่อยบานโยดังอมปีทว่าวินัยประปุตตศาสนาหรือก็ปฏิบัติอ่อยบานตรำตรายตามทว่าวินัยระบบประปุตตศาสนาเตจังให้บานเจี๋ยเปิดได้ตลอดปีวัดเตวิ้งกวาดปรับพฤตในอำเภอบาปปรับพฤตในอำเภอตุจรัตเซิงโดยยังบานเคยจะแสดงให้ในขนมสังคมยังสอบไงเนี่ยครับมาวัดเถื่อบนในจังปันใต้อำเภอหังซากาลูชพลอนกากับสำลับนั่งเวียในแต่เมียนนะเนี่ยครับเมียนเปียรูเปียสมาสามปดในหนึ่งก็กอยจังปันใต้เปตรกาจูบจุ่มมัดเพียสบายฮือฮาจังโจลห่างกะราโอเคโจลเรียงกะซาซีพักใส่งีโอนบองจังแต่ปันแต่ในนังครวนก้อนเมียนเปียบันตองรูปเปียได้อันนี้จองเมียนในท่ากาเฟอร์บอลเฟอร์เตียนระบกวาดกาโกรบประปุตศาสนาระบกวาดนั่งกวาดเฟอร์แต่ตามจุ่มเนื้อต่อต่อเขียปีโดนตาเปียปกมาได้มาเตกวาดอัดตอนบานโยลำปีจุ่มเรือประปุตศาสนาหรือก็ปฏิบัติอัยบานตรำตรายแต่ตามทวีในระบกประปุตศาสนาในหลายเตะตาเอริยาบอลสำหรับเนี่ยได้เทอร์บอลนั่งตรายเทอร์ดูมาได้ครับอ๋อจำนวนปอนังจีกาสำคัญนะขนมกาได้ยืงไปโจรวมขนมปิธีบอลไปในเจียดสำคัญสำคัญโดยจีบอลการบอลบอลจุ่มบอลหรือก็ทั้งไงบอลโจลชนามขังหมกนั้งยังกลัวแต่สิเปียอ่อยบานตรำตรายติดตามใบไปในขมายทั้งไงนะทั้งไงนะยังสิเปียยังไม่ก็เสียเต้ติดตามจำนองจำนวนจัดระบอบเยอะปนแต่ระยะกาลปิธีบอลสำคัญสำคัญระบอบเชียดโดยเฉพาะบอลกันบอลบอลประชุมบอลแต่ยังเตะบอลนั้นปิจิปวัดยังต่างอ้อกู้แต่เสียเปียเสียเปียบมเปียนั้นติดตามไปนี้ขมาเยอะนะปอดามใบจีกาบังฮันเอาพิเอวบอลเตะนะพิเอวเชียดพิเอวอันตรายเชียดเกบานเคินถ้าขมาเยอะก็เมียนไปนี้เมียนวับปะทัวเมียนเสียบมเปียประจำจิตสารบ่อเยิงได้เนี่ยคลาสก็ในเยธาการทูบอลจานวัดเติบประตูบานบอลจานตาป๋องยูคือยังไม่ได้การได้เกลือกลางนั้นก็มันเข้าได้ในเวียนในเลือกาบ่อสายปันแต่บ่าสำแดงแต่ตามตรึกสดายประปุตศาสนาเปรียสมาสามพุทธมันบานสำแดงธาการฝึกบอลจราบวัดผมเปิลผมใบวัดนั่งบ้านบอลจราในพระสมมาสามพุทธสมัยอัมพีจัด
chất nâng chìa tùa bọn chê tà nà háng phị khá vế bò nhắng và tìa mị là chất chê tà nà nâng chìa tùa bọn trong miền này thà bọn nâng viên này khá nông chất tùa ông rồi bọn bọn bật bọt gót nâng viên mình mê nâng lơ vót nâng lơ bật sáng nâng lơ xong phê rạ tây vót thô đại dân chùm này tây tế viên nâng lơ chất hai chùm nọt mùi tiết cứ tiện tôn nâng lơ xong phê rạ tây vót thô xong phê rạ tây vót thô tru hợp xâm bát đại dân dô mà bò rì chà tiên dô mà thơ tiên nâng bà xa mà xàm bốt xâm đại anh thá tru hợp xâm bát nô ánh bàn màu đòi thua cát lãng đòi thua trong miền này thà tru hợp xâm bát nô ánh bàn màu đòi cầm lãng như chiếm đò bò rì sọt rò bò dường dường mình từ lùi từ phòn kế trọp xâm bát để cát lãng đòi cầm lãng như chiếm cầm lãng bù lạc cam đò bò rì sọt rò bò dường anh ấy chỉ trọp đò bò rì sọt dường dò trọp nâng từ thơ tiết anh ấy bàn bòn tràn tại bà trọp nà để bàn màu đòi ẩm bờ tôi chỉ đặt bàn màu để ca lùa chọc phòn kênh và vành kế trọp xâm bát nâng chỉ trọp mình bò rì sọt dò từ thơ bòn thơ tiết còn mình sợ bàn bòn đài nâng tạm này bà bột ở xa xa này នៅពេលពុទ្ធបរិស័ទគាត់ទៅធ្វើបុណ្យបានច្រើនអញ្ចឹងតើទៅថ្ងៃអនាគតតើគាត់នឹងទទួលបាននៅបុណ្យយ៉ាងម៉េចបើតាមពុទ្ធសាសនាអ្នកដែលធ្វើបុណ្យបានន័យទៅបានសេចក្តីសុខតាំងពីបច្ចុប្បន្ននឹងទៅសេចក្តីសុខក្នុងបច្ចុប្បន្នគឺអ្នកដែលមានចិត្តបុណ្យ តែរស់នៅប្រកបដោយសេចក្តីសុខមានសុភមង្គលមានសេរីសួស្តីនៅក្នុងក្រុមគ្រួសារ mình miền đồng bờ hăng xa cát làng hay to từ tháng ngày mốc quát cỏ bán xì cái đấy sọc đài cát làng nơi khăn ông tờ cô phùng phu là miền ayu về miền rùp là o miền sầm lên bì ru miền sọc cọp hiệp là o miền kê xà lanh rọp an tràn nấy cứ chỉ an thì xong rồi bỏ bốn để bàn máu ông pí ông bơ sọc chỉ rất là bỏ quát là ông bơ sọc chỉ rất ông bơ là o để quát bàn thơ nơi khăn ông ba chỉ bòn này ấy vìa nâng hoạch phòl phai ca máu chia chia xì cái đầy lọ chia lát tập phòl lọ vì bố khăn ông phụt ở xa xa ná bọn xâm đại anh thà dìa tì sáng vạp bà tế bì chàng ta tì sáng lẹ bà tế phà lặng bọc cố xa bố nơi cọp bụi bạp ná đâm cọp bụi ná bàn phòl bạp nâng dường đâm đốn bàn phòl đốn đâm thân áo bàn phòl thân áo chẳng bà dường sang xì cái đầy là ó, dương bà bất ông bơ là ó, dương nâng chuốc tay mà nụ là ó. Từ cái lại ná có ban là ó, ban sóc sơ bài, tăng phí ba chế bọn nâng tầy. Chỉ trong cái đó ta bà ông miên ở vầy bà nàm phía nhà tập bột bò rì sát đài lực nông rưu cổ tu tiàng bà tế nâng ai bà rà bạc kháng sát sà nâng dạng đôi mà đách đàm bày ai tù bàn nâu bọn gò xò tất đòi bụ quạt cổ rụp cổ khỉa. อธมาเพียบเมียนอนุสักคล้ายๆก็โดยเจียสมนมปอดอลปุถะบริษัทเนี่ยเทวบนเทวเตียนในขนมระดูกาลพิธีบนการบันพิธีบนพิมพ์บันนี่เคยท่าปุถะบริษัทยืนเพียจรานเมียนกากรุบจิรัตลาในขนมปุถะศาสนาจิรัตลาในขนมบนเตียนหายปนตายจิมนอยมาจิมนวลยืนกัวแต่กายดมรื้อกัวแต่กายหลุมอ โดยเฉพาะปุถะบริษัทเจริญเตวัดยืนกรมอดทุกจรานเปิดนะยืนอดมาตะไซมาตะไซมาเนี่ยเตวบานะกันนะอดจรานเปิดเวียนนอมออยโคตรปฏิทานนอมออยเมียนกรุธนาเซิงเซิงให้มายางเตี้ยขนมเปย์ได้ยืนดักบาดขนมเปย์ได้ยืนรอบบาดกันนะบะเคยเจียงหันบันดาบาดนั่งวิจารณ์ปูปี ปิงบาดให้ยืงมันไม่สมรกดักโจแต่ขนมบาดประทายเตียดนอมเอาเยอะกับปุ๊บอรรถอะไรเตยยืงอาจโยจึงหันบรรดาบาดตั้งแต่ตัวเกณฑ์ประซังแต่จูนลูกตาลูกเยื้อหรือก็เอาแต่ดอนเนี่ยไกรกรอบริโภคแต่ตัวเตียนเต้ก็บานโดยขณีได้ไปปลุกบ่นเวียในขนมจัดเตเวียมแมนตัวละยืงโยจึงหันโยบายแต่ดักบาดบานบานบ่นเหมือนแมนเตให้จำนวนมวยเตี้ยบองโอนโกนขโมย ปีเจียปวดต่างอ้อได้ยังใบเคลียดชงายมาปีสระเตยังบานออกกาเวลเตยสระกับนาเตยจูบจูมปกมาได้มุ่นนั่งยังโยจังหันเตยประเกณฑ์ประซองยังเตยเรียบจำใบสำลอทวายบังกลมกราบสำเปียหักปกมาได้ยังเลือกใบสำลอนั่งจูนปกมาได้ยังเจียมมุ่นสันให้จำโยใบสำลอมาหอบนมจำในนั่งเตยวอดให้มายางเตี้ยขนมระดับกา
พิธีบอลสำคัญสำคัญระบบประพุทธศาสนาได้เจียบไปในเจียดขมายเยอะอธมาเพียบสนมโปสมปเจียบปรวัติเยอะตั้งอ้อกรมปีศาเครื่องสวังนะทั้งไงนาทั้งไงนาเยอะเหมือนอาตอมบ้านเยอะเหมือนอาทานบ้านปนแต่ทั้งไงบอลเตียนสำคัญสำคัญโดยเจียบบอลชุมบอลบอลการบอลได้เยอะแต่จูบชุมกรมกลัวซาจังเยอะกลัวแต่กรมปีศาเครื่องสวังนะดามใบสกปรกเพียบเยอะพ้องดามใบสวัสดิเพียบในขนมกาเฟอร์ดำนาระบอเยอะพ้องจิบรานเปอร์คณะสมอคุณศาสตราจารย์ในปฏิกะสกอลชีไลประสัยฮานุริกประดิจกุลวังสมพอดับบานปนอลบัตสัมพีดอลวิชุวิโอดีบัตจิบรันโปสมอคุณบัตสมจิมลิบลีบัตบาดเรียงสาธิติมิตรีมุนนำเจ้าปรมีในทั้งนี้ขึ้นบานสมสังไข่ปรมีแรงวิ่งนิยมตรีการปีลุกหุ่นไซน์บานจานเจ้าทานโลกมันบานเจ้าสารดำบริธาชีเนื้อหนึ่งปีกร้อยป่าประช้างจองประตูรุมล้มมีดังน้อมรบบอลโลกหนุ่มตีดาวหยุดท่านลูกกำสขาตัววิ่งตีชีเนื้อเจ้าประกันสารดำบริสถานตู้ดำบริกาเป็นไงตีดับปีใครกันเนี้ยบานจานเจ้าทานสารดำบริมันบ้านในปีกราวอีกนาปาสังกรุชีดดำใบรีบจำแผ่นกาประตูรุมลุ่มรอดทับิบากัมบิชีโดยได้รอดทับิบากัมบิชีเจ้าประกันอมลงไปเจาะหม้อจับคลุนเมย์ปะประชังลูกกำสคานุตีนังบ้านจุมรุ่นใหญ่ดอนเล้งเมย์ปะประชังรูปนี้จีบันตอนติดพองนักนงพิธีจูบสำนักสำนักจิมวยในกรรมกรนงริทิมลงเป็นในทั้งไงสองนี้ลูกคนสายทลายทารอดทับิบาลบันบานเจ้าประกันสารอดามิตีตายลูกท้าการในลูกกรรมสค้าลูกในแต่เจ้าท้าเบียนตัวขบจีดนั่งมันอักเลือกเลยตัวหอยบานตู้จียังนาเนี่ยตามดามสังกุมยุลท่ากาจุมสมโตตู้จียังนาเนี่ยตามดามสังกุมจุมรุ่นใหญ่รอดทับิบาลกัมพูชีกู้แต่ชื่อเรื่องโยกาโจชาจิมุยนังสากุมอนตราชิตจีเชียงบังการกับนักการทูตจิมุยสากุมอนตราชิตดอยปุกิท้าการบังการกับดายกันแต่ยุกัมพูชีชินเนคขาดบังบาลูนิ่งสักที่ที่มิตรีการปฏิบัติสายระบบวิวดีในปีนี้จบตายไปไหนขณะนี้ชาวบ้านยมสกอนนังสักไรซ้ายโซมอกุลนังสมจิมริบดี